నమస్తే అండి అందరికీ రథసప్తమి శుభాకాంక్షలు. ఈరోజు రథసప్తమి పూజ అందరూ సులభంగా చేసుకునే విధంగా చిన్నగా పూజ విధానం చెప్దాం అనుకున్నానండి. ముందుగా రథసప్తమి రోజు సూర్యోదయానికి ముందుగానే నిద్రలేచి 7 జిల్లడాకులు పెట్టుకొని తలపైన పెట్టుకొని స్నానం చేస్తారు. 7 తల మీద 2 అటొకటి ఇటొకటి భుజాల మీద, 2 మోకాళ్ళ మీద, 2 కాళ్ళ మీద పెట్టుకొని స్నానం చేస్తారు. స్నానం చేసి వచ్చిన తర్వాత ఒక రాగి చెంబు తీసుకొని అందులో మంచినీరు తీసుకొని దానిలో పసుపు, కుంకుమ, గంధం కలిపి ఎర్రని పూలు వేసి సూర్యునికి ఎదురుగా నిల్చొని అర్ఘ్యం ఇవ్వాలి. తర్వాత సూర్యుడికి ఇష్టమైన నైవేద్యం చేయడానికి ఒకటి ఇత్తడి పాత్ర ఒకటి తీసుకొని ఇత్తడి పాత్రలలో ఆవు పాలు వేసి ఆవు పాలతో పొంగల్లాగా చేసి సూర్య భగవానికి నైవేద్యం పెడతారు. అది కుంపట్లో చేస్తామండి నైవేద్యము. ఎట్లా అంటే సంక్రాంతి అప్పుడు గొబ్బిళ్ళు పెడతాం కదా, గొబ్బిళ్ళు ఎండబెట్టేసి అవి పిడకలుగా చేసుకొని ఇప్పుడు రథసప్తమి రోజు వాడతామన్నమాట. ఇప్పుడు అన్నీ వెలిగించిన తర్వాత ఇత్తడి గిన్నె పెట్టి అందులో పాలు పోస్తాము. పాలు పోసి పాలు పొంగిన తర్వాత 3 గుప్పిళ్ళ బియ్యం వేసి, బియ్యం అంతా ఉడికి అన్నం అయిన తర్వాత అందులో బెల్లం వేసి లాస్ట్ దించే ముందు ఆవు నెయ్యి వేసి దింపేస్తాము. ఇందులో మాత్రం ఇలాచి వేయచ్చు, గోడంబి అది వేయకూడదు. ఎందుకంటే సూర్యభగవానుడికి పళ్ళు లేవని అంటారు. అందుకని ఏమి వేయరు అందులో. ఉట్టి పొంగల్ మాత్రం చేసి నైవేద్యం పెడతారు. పొంగలి చిక్కుడాకులలో పెట్టాలంటారు నైవేద్యము, కానీ నాకు చిక్కుడాకులు దొరకలేదండి. అందుకనే గిన్నెలో నైవేద్యం పెడుతున్నాను దేవుడికి. శుక్లాం భరతరం విష్ణుం శశివర్ణం చతుర్భుజం ప్రసన్నవదనం ధ్యాయేం సర్వవిఘ్నోపశాంతయే అగజానన పద్మార్క శాంతయే. వక్రతుండ మహాకాయ సూర్యకోటిసమప్రభ నిర్విఘ్నం కురు మే దేవ సర్వకార్యేషు సర్వదా. ఆదిదేవ నమస్తుభ్యం ప్రసీద మమ భాస్కర. దివాకర నమస్తుభ్యం ప్రభాకర నమోస్తుతే. సప్తాస్వరథమారూఢం ప్రచండం కశ్యపాత్మజం శ్వేతపద్మధరం దేవం తం సూర్యం ప్రణమామ్యహం. లోహితం రథమారూఢం సర్వలోకపితామహం మహాపాపహరం దేవం తం సూర్యం ప్రణమామ్యహం. త్రైగుణ్యం చ మహాసూరం బ్రహ్మ విష్ణు మహేశ్వరం మహాపాపహరం దేవం తం సూర్యం ప్రణమామ్యహం. బృంహితం తేజసాం పుంజం వాయురాకాశ
प्रकाशमेव च प्रभुस्त्वं सर्वलोकानां तं सूर्यं प्रणमाम्यहं बन्धूकपुष्पसङ्कासं हरकुण्डलभूषितम् एकचक्रधरं देवं तं सूर्यं प्रणमाम्यहं तं सूर्यं लोककर्तारं महातेजप्रदीपनं महापापहरं देवं तं सूर्यं प्रणमाम्यहं श्रीविष्णुं जगतां नाथां ज्ञानविज्ञानमोक्षदं महापापहरं देवं तं सूर्यं प्रणमाम्यहं सूर्याष्टकं पठेन्नित्यं ग्रहपीडप्रणाशनम् अपुत्रो लभेत् पुत्रं दरिद्रो धनवान् भवेत् अमिषं मधुपानं च यः करोति रवेद्दिने सप्तजन्म भवेद्रोगी जन्म जन्म दरिद्रता स्त्रीतैलमधुमांसानि ये त्यजन्ति रवेद्दिने न व्याधिशोकदारिद्र्यं सूर्यलोकं स च गच्छति। శ్రీ సూర్యనారాయణ మేలుకో హరి సూర్యనారాయణ. మంగళం సూర్యనారాయణ జయ మంగళం మంగళం సూర్యనారాయణ పార్వతీపతే హర హర మహాదేవ నమః పార్వతీపతే హర హర మహాదేవ శంభో శంకర. ధన్యవాదాలండి.